안녕하세요 저는 호수의 전 K-POP 코레오 전공 박연우입니다 오늘 저와 함께 배워볼 곡은 아이유의 라일락인데요 카운트에 맞춰 차근차근 한번 배워볼까요? 이 곡의 포인트는 골반과 손동작인데요 이 포인트에 집중하면서 카운트로 배워보겠습니다 먼저 차렷으로 서주신 다음에 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 자 이제 음악에 맞춰 거울 모드로 보여드리도록 하겠습니다. Love me all the young spring 봄 바람처럼 Love me all the young spring 봄바람처럼 Love me all the young spring 봄 바람처럼 Love me all the young spring Ah my love 꽃는 날, good bye 이런 별말이 어울려 영꽃잎 같애는요 하얀 우리 봄날의 클라이머 얼마나 기쁜 일이야 Love me on the young spring 봄바람처럼 Love me on the young spring 봄바람처럼 기분이 바랗고 노래 부르네 애풀이는 살짝